ผมมองว่าหมากสีดานะครับผม มันปลูกง่าย ดูแลง่าย แล้วก็ที่สำคัญนะครับผม มันสามารถออกหน่วยได้ตลอดปีนะครับผม ทุกการแทงยอดนะครับผม หน่วยของเขาก็จะมาพร้อมเลยนะครับผม คือจั่งซี้นะครับผม ว่าแต่เขาแทงยอดนี่ หน่วยของเขาก็จะติดมานำเลยนะครับผม หมากสีดานะครับผม และที่สำคัญนะครับผม ถ้าเราเรียนรู้เขาอยู่เป็นประจำนี่ ผมว่ามันม่วน แล้วก็มันก็มีความสุขดีนะครับผม มันทำให้ความคิดเรานี่บ่ฟุ้งซ่านนะครับผม บางครั้งนะครับผม แดดร้อนแฮงๆ นี่ผมก็เฮ็ดได้นะครับผม แต่ว่าเราเฮ็ดไปเรื่อยๆ นะครับผม ศึกษาเขาอยู่เป็นประจำนะครับผม มันก็เลยเกิดการชำนาญนะครับผม กับเราก็ไปเบิ่งหลายๆ สวนนะครับผม แล้วเราก็เบิ่งในยูทูบเนี่ยนะครับผม เราก็เรียนรู้เอาเองเนี่ยนะครับผม ศึกษาอยู่ตลอดเวลานะครับผม แต่ละมื้อนี่ผมก็จะอยู่แต่สวน มันคล้ายๆ กับว่า ถ้าเราศึกษาอยู่ตลอดเวลานะครับผม ศึกษาใคร่ครวญอยู่ตลอดเวลานี่ มันคล้ายๆ นี่ เราเข้าโรงเรียนเนี่ยนะครับผม คล้ายๆ เราเรียนอยู่